안녕하세요, 원입니다. 오늘 배울 표현은 입이 귀에 걸리다인데요. 이게 어떤 표현일까요? 먼저 단어 하나하나 살펴보도록 하겠습니다. 입, 귀, 걸리다. 입이 귀에 걸리다. 어때요? 웃는 얼굴 같아요? 이 표현은 너무 기쁘거나 행복할 때 사용되는 표현인데요. 입이 귀에 걸릴 만큼 크게 웃는다는 뜻이에요. 다른 표현으로는 활짝 웃다 또는 싱글벙글이 있고, 영어로는 이 표현을 하겠죠? 예를 몇 가지 들어서 이 표현을 한번 외워볼까요? 내 친구는 가족을 만나고 입이 귀에 걸렸어. 내 동생은 오늘부터 방학이라서 입이 귀에 걸렸어. 한국 음식을 먹고 입이 귀에 걸렸어. 입이 귀에 걸렸다. 이제 이 표현 쉽게 기억할 수 있겠죠? 저는 여러분들이 제 영상이 도움이 됐다고 말했을 때 입이 귀에 걸려요. 그럼 다음 시간에 또 다른 표현으로 찾아올게요. 그때까지 안녕!